이번 감기는 진짜 독하네. 여러분 보시다시피 테라시티에 지독한 감기가 유행하고 있는데요. 심지어 시장님도 걸리셨어요. 시장님 괜찮으세요? 쉬셔야 할 것 같아요. 콧물에 기침까지. 난 절대 감기에 걸리지 않을 거야. 테라시티에는 임시병원은 너무 작아서 모든 감기 환자를 다 받아줄 수 없나 봐. 정말 어떡해. 테라시티에 더 큰 병원을 지어보면 어떨까? 아, 좋은 생각이야. 그럼 시민들도 더 건강히 지낼 수 있을 거야. 그리고 이 지긋지긋한 감기도 곧 사라질 거예요. 좋아 얘들아, 기가 빌더 출동! 그래, 알았어. 기가 빌더 출동! 우리는 하나! 기가 빌더 임무 완수! 우와! 마침내 지긋지긋한 감기가 싹 낫겠어. 한번 볼게요. 열이 아주 높은데요. 게다가 콧물과 가래도 많고 얼음팩과 감기약을 처방해 줄게요. 감사해요, 의사 선생님. 다들 감기가 빨리 나으면 좋겠다. 레이, 괜찮아? 레이, 설마 너도 감기 걸린 거야? 자, 그럼 주사 놔드릴게요. 살짝 따끔할 거예요. 따끔. 감기 무슨 소리야? 그냥 재채기 한 거야. 에휴! 갑자기 급한 일이 좀 생겼어. 먼저 갈게. 레이 어디 가는데? 어떡해. 나 감기 걸렸나 봐. 나도 그 무시무시한 주사 맞아야 해. 안 돼. 레이, 얼굴이 왜 그렇게 빨개? 왜? 그러니까 왜냐고. 왜긴 왜겠어. 더워. 날씨가 너무 더워. 우와!